잘 먹겠습니다. 잘 먹겠습니다. 치즈 스틱 먼저 먹어봤어요. 나 떡볶이 먼저. 난 치즈 스틱 먼저. 너무 그렇게 하지 마. 올해는 되느냐, 신우제는 뭐 금방 나오느냐 이런 질문인데 저는 굉장히 좀 늦을 거라고 봅니다. 아무리 빨라도 내년 그 정신 고지기간 방송이라고 있는 네. 거예요? 네. 그거 제가 가실게요. 네. 이것을 만들어주시면 제가 전달해 드리는 게 있지 않을까요? 왜냐면 이거는 지금 상당히 안 돼요. 네. 그거 있지 않아요? 때 되면 그거 다 날라가잖아요. 처음 받아요? 그러면 무료 출산 장려금 양육수당. 그때 다 했잖아. 양육수당하고 아동수당은 지금 들어오고 있고요. 그러면은 육아휴교수당이 1년마다 재신청이에요. 네. 그리고 촛불축구금은 생일 이게 아마 두 개를 안 했을 거예요. 육아휴교수당은 이거 그걸 건데. 그러면 이건 다 했고. 이렇게 맞춰봐. 이렇게. 여기서 쭉 가면 놀이터 나와. 알았어. 안녕. 안녕. 또 사줄래? 달달달달. 달달달달달. 하늘 봐. 오. 핑크빛이네. 핑크빛. 완전 이쁘다 하늘. 어. 여긴 완전 먹고 있네. 그러게. 이쪽만 찍어야겠다. 잘 먹겠습니다. 먹겠습니다. 우동 먼저 먹어봐야겠다. 나 우도 국물. 뭐야 이거 다 봤어? 아니? 그냥 넘어간 거야. 우리 틀어놔가지고. 있으면 차번호 뒷자리 00437. 사진 속 커플이 어떤 이유로 일부러 손을 잘랐다고 해도 오, 학생들이 뺐다. 물에 들어간 게 먼저인지 커플이 손을 자른 게 먼저인지 하는 문제는 그런다 카드.
이 주인이 같이 사는 데 같으면 그 학생들 나가는 소리를 그날 들었을 텐데. 아, 서울섬이 때 여름 때 복작복작 하거든요. 근데 그날은 뭐 나는 춥지. 아무나 못 봤다도. 그래서 지하에서 땅을 치시겠네. 세상이 변한 것도 아니고. 저희 법조인을 대표해서 한마디 쏴주시죠. 검찰을 문으로 저 건방지게 대표하실 위치도 되시겠다. 주주들한테 보여줄 사람은 보여줘야지. 국세청을 이겨먹을 타깃축이나 있다는 걸 알려줘야죠. 이성적으로 의식할 필요 없어. 거기 아픈 주재 출신들 우리보다 더 바글바글 끼고 있는 분